చిన్నపిల్లలు రాత్రంతా నిద్రపోకుండా నోరు తెరిచి గురక పెడుతూ సంగ కారుస్తూ ఉన్నారా? దానికి కారణం ఇప్పుడు కనుక్కుందాం. నేను డాక్టర్ యార్లగడ్డ సుబ్బారాయుడు, సీనియర్ ENT సర్జన్, రాధికారాయుడు హాస్పిటల్. ముఖ్యంగా చిన్నపిల్లల్లో ఒకప్పుడైతే 4-5 సంవత్సరాల తర్వాత అడినైటిస్ గురించి మాట్లాడేవాళ్ళం. 1.5 సంవత్సరాల నిండిన పిల్లలందరిలో కూడా ముక్కు వెనక భాగంలో ఉండే లింఫాయిడ్ కణజాలం, దాన్ని ఆ భాగంలో ఉందని అడినాయిడ్ అంటాం. ఇది సైజు ఎక్కువగా పెరగటం వల్ల ముక్కులోంచి గాలిపోయే మార్గం సరిగ్గా లేకపోవడం వల్ల చిన్నపిల్లలు రాత్రిపూట నోరు తెరిచి లేదా బోర్ల పక్కకి వెళ్ళకిలా మెడ వెనక్కి వాల్చి నిద్రపోతూ ఉంటారు. దానివల్ల వాళ్ళకి నిద్రలో ఆక్సిజన్ సరిగ్గా స్థాయికి బ్రెయిన్కి అందకపోవటం వల్ల పగలు లేచిన తర్వాత విపరీతమైన యాక్టివిటీతో, చక్కగా చెప్పాలంటే కోతి పిల్లల్లాగా గెంతుతూ ఉంటారు. కారణం ఏంటంటే నిద్ర లేకపోవటం వల్ల జరిగే మార్పులు. ఆక్సిజన్ సరిగ్గా అందకపోవటం వల్ల పిల్లల్లో అనేక రకాల మార్పులకు గురవుతారు. ముఖ్యంగా మెమరీకి సంబంధించిన అనేక సమస్యలు కూడా తలెత్తే ప్రమాదం ఉంది. కాబట్టి నిద్రపోకుండా రాత్రిపూట గురకబెట్టే పిల్లల్ని వెంటనే పరీక్షించండి. ఈ విషయాన్ని అందరూ తెలిసేది చేయండి, షేర్ చేయండి.